จริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในขณะนี้ วันนี้ อังคารตี้ 3 ได้มอบเวลาหื้อกับหลวงป้อท่านพระครูสังวรศิลาภิรักษ์ ต๋อนนี้หลวงป้อคงจะพร้อมแล้ว เปิ้นเปิดเฟซบุ๊กไลฟ์รอแล้ว ฉะนั้นก็จะมอบเวลานี้หื้อเกาะสัญญาณจากหลวงป้อ ก็เดี๋ยวเฮาจะมาปบปะกั๋นในชั่วโมงหลังเน่อ ศรัทธาญาติโยม เอาละเนาะ ต๋อนนี้สัญญาณจากหลวงป้อคงจะเป๋นเพลงรายก๋านมาแล้ว พระครูสำนักแห่งวัดทรายมูล ตำบลแม่คำ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดทรายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศิลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันอังคารที่ 3 ของเดือน ในวันอังคารที่ 3 ของเดือน เดือนนึ่งมาปะกั๋นครั้งนึ่งก็หลงๆ ลืมๆ หลงๆ ลืมๆ ไป เมื่อกี้มาประมาณสักทุ่มนี้ ท่านอาจารย์พระมหาสมชาติได้โทรมาบอก โอ้ มันเป๋นวันนี้ นึกขึ้นได้ โอ้ วันนี้ลูกเป๋นวันอังคารที่ 3 ของเดือน ก็ต้องขออภัยตวย ก็ยังมีเวลาเตือนมาก่อน 1 ชั่วโมง อาตมาได้รับหน้าที่ ตี้ได้รับมอบหมายหื้อมาออกอากาศในวันอังคารที่ 3 ของเดือน ตั้งแต่ 2 ทุ่มถึง 3 ทุ่ม 8 โมงถึง 9 โมง เมื่อแลงเมื่อค่ำ เป๋นกู้เป๋นกิมกับป้อออกศรัทธาญาติโยมทั้งหลาย บ่หื้อได้ง่อมได้เหงา มาปบมาปะกั๋น เปลี่ยนกั๋นมาอู้มาจ๋า เป๋นกู้เป๋นกิมกับป้อออกศรัทธาญาติโยมตังหลาย คือปฏิบัติหน้าตี้ของพระ ต๋ามหลักจริงๆ พระเปิ้นว่ามีหน้าตี้อยู่สามอย่างนะ ต๋ามหลักจริงๆ อะ นึ่ง ศึกษา สอง นำมาประพฤติปฏิบัติ สาม เอามาบอกกล่าวหื้อแก่ป้อออกศรัทธาญาติโยมตังหลายนี่ นึ่ง ศึกษา ศึกษาแล้วเอามาปฏิบัติก่อนเน่อ บ่ใจ้ว่าศึกษาแล้วตั๋วเองบ่ปฏิบัติ แล้วเอามาสอนคนอื่นนี่ นี่ใจ้บ่ได้ ศึกษาแล้วตั๋วเองต้องปฏิบัติ หื้อฮู้หื้อเข้าใจ๋เหียก่อน แล้วก้อยนำมาบอกมากล่าว มาบอกต่อหื้อกับคนอื่น นี่เปิ้นฮ้องว่าหน้าตี้ของพระโดยตรงสามประก๋าน ศึกษา ปฏิบัติ แล้วเอามาบอกต่อๆ หื้อกับป้อออกศรัทธาญาติโยมตังหลาย นี่เป๋นสืบทอดอายุพระพุทธศาสนา ในหลักคำสอนของพระสัมมาสัมพุทธเจ้า อาตมาเตสน์เตสนานำเอามรดกธรรมกำเมืองมาปบปะกับป้อออกศรัทธาญาติโยมตังหลาย ในรายก๋านทุกวันอังคารดังตี้กล่าว เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ รับสัญญาณ แล้วก็มีหลายๆ สถานีเนี่ย เมื่อค่ำเมื่อแลงเนี่ย จะมีกี่สถานีก็บ่ฮู้ บ่ฮับทราบได้ เต้าตี้ป้อออกศรัทธาญาติโยมได้ฮับฟังอยู่เนี่ย บ่ฮู้จ๋ำนวนกี่สถานี ในภาคเหนือของเฮาเนี่ย จังหวัดแป้ น่าน ลำปูน ลำปาง เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน บ่ฮู้ว่ากี่สถานี ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟัง ก๋านเตสน์เตสนาธรรมกำเมือง เป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนาของเฮา เปื้อบ่หื้อมันได้สูญได้หาย ใผมีความถนัดใดก็ปฏิบัติ เอามาเสนอ เอามาอู้มาจ๋ากั๋น เอามาแสดงในเวทีตี้เปิ้นมอบหมายหื้อ บางท่านบางคนก็ถนัดในก๋านบรรยายบรรอู้ เปิ้นฮ้องว่าปาฐกถา บางท่านบางคนก็ถนัดในตางเตสน์แบบคัมภีร์ เปิ้นฮ้องว่าเตสน์แบบคัมภีร์ แบบปื๊นบ้านล้านนา แบบปื๊นเมืองเหนือ นี่สุดแล้วแต่ของใผของมัน แต่ศรัทธาก็จะชอบอย่างใดก็สุดแล้วแต่ ก๋านกิ๋นเหมือนกับก๋านกิ๋นข้าวกิ๋นผลไม้ ใผชอบกิ๋นอย่างใดก็กิ๋นไปอย่างนั้น เฮาบ่ว่ากั๋นแล้วเนาะ บ่ว่ากั๋น มันมีต่างๆ นานา มันต่างจิตต่างใจ๋ สุดแล้วแต่ใผจะชอบกิ๋นอะหยัง กิ๋นเผ็ดกิ๋นเก็ม ใผจะชอบอย่างใดก็ฟังกั๋นไป จุดประสงค์เพื่อเผยแผ่พระพุทธศาสนา ป้อออกศรัทธาญาติโยมก็สร้างบุญสร้างกุศลโดยก๋านตั้งอกตั้งใจ๋ฟัง แล้วเนาะ อันใดตี้เป๋นอันดีอันงามก็น้อมนำไปประพฤติปฏิบัติ ในเนื้อหาสาระของพระธรรมเตสนา บางครั้งบางทีเฮาทำ เฮาฟังซ้ำๆ ซากๆ ก็ถือเป๋นก๋านตอกย้ำ เป๋นก๋านตอกย้ำหื้อเฮาได้เข้าใจ๋ในสิ่งนั้นชัดขึ้น นะ ในอานิสงส์ของก๋านฟังธรรมเปิ้นตึงบอกแล้วว่า นึ่ง ได้ฟังสิ่งตี้ยังบ่เกยฟัง สอง บางครั้งเฮาได้ฟังมาแล้วหลายเตื้อ แต่บางคนยังบ่ได้ฟังสักเตื้อก็มีนะ อย่างเงี้ย ดังนั้นเพื่อคนอื่นปะ เพื่อคนอื่น แต่ข้อตี้สองเปิ้นบอกว่า ได้ฟังมาแล้วหลายเตื้อ แต่บ่เข้าใจ๋ชัด จะได้เข้าใจ๋ชัดยิ่งขึ้นเนี่ย ทำหื้อจิตใจ๋ผ่องใส หายความสงสัย เมื่อก่อนเนี่ย เกยสงสัยว่าอันนั้นมันหมายเถิงหยัง ฟังมาแล้วหลาย สองเตื้อสามเตื้อ หลงๆ ลืมๆ ไป เฮายังปฏิบัติยังบ่ได้เตื้อ ลองมาฟังแหมครั้งนึ่ง อย่างเงี้ย เปิ้นฮ้องว่าเป๋นก๋านตอกย้ำหื้อเกิดความเข้าใจ๋ จะได้เข้าใจ๋ชัดยิ่งขึ้น ทำหื้อหายสงสัย อย่างวันนี้เช่นเดียวกั๋น ป้อออกศรัทธาญาติโยมตังหลาย อาตมาก็จะได้นำเอาพระธรรมตี้เกยฟังมาแล้วหลายเตื้อหลายหน หลายครั้ง แต่บางคนยังบ่เกยฟังก็มีเนี่ย เฮาเผื่อคนอื่นตี้ยังบ่เกยฟัง แต่เฮาฟังมาแล้วหลายเตื้อ แต่เมื่อเฮาถามตั๋วเองว่า เฮาจ๋ำได้ก่อ เฮาปฏิบัติได้ก่อ ก็ยังปฏิบัติยังบ่ได้เตื้อ เฮาก็ฟังต่อไป พยายามเพื่อจะได้ปฏิบัติหื้อถูกต้อง เพื่อจะได้เอากำสอนของพระสัมมาสัมพุทธเจ้ามาปฏิบัติหื้อถูกหลัก แล้วการดำเนินชีวิตของเฮาจะได้ราบรื่นไปสู่จุดหมายปลายทางที่ดีที่งามต่อไป บอกศรัทธา วันนี้เป็นวันอังคารที่ 16 กันยายน พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 9 ค่ำ เดือน 12 เหนือ อาตมาได้นำเอาพระธรรมเตสนาทรัพย์วิเศษ ทรัพย์วิเศษ มาเตสนาหื้อกับปอศรัทธาญาติโยมตังหลายในค่ำนี้ อันว่าทรัพย์วิเศษเนี่ย จะวิเศษอย่างใด ก็ขอปอศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา กำสอนของพระสัมมาสัมพุทธเจ้า ทรัพย์วิเศษเจ็ดประก๋าน ก็ขอได้สดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัสสะ เอตา ธะนา อัตถิ อิทธิยา ปุริสัสสะ อะทะลิโต ติตัง จีวิตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่าตี้ปากั๋นมานั่งเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำจื้อไว้ เอาเป๋นไม้ใต้โกมไฟส่องตางไปปายหน้า ยามอยู่โลกหล้าเมืองคน บ่ทารนฮ้อนไหม้ บ่ยากไร้เคืองขี อยู่สำราญดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าคืนวัน ยามดับขันธ์กาพรากต๋ายละจากเมืองคน จักได้เอาตั๋วเอาต๋นไปเกิดในตี้ผาเสริฐเกษมใจ๋ เยจะนา อันว่าคนฝูงใดมักใฝ่ใค่ป๊นจากตางไร้หมองผาน อยู่สุขสำราญจื้นจ้อย ตุ๊กข์ใหญ่น้อยจักหายหนี ยามดับอินทรีย์ม้วยม้าง ได้หนีห่างอบาย ได้ผันผายไปเกิด ในตี้ผาเสริฐเมืองคน หรือเกิดเมืองบนจั๊นฟ้า โขงแหล่งลาโหโขงสวรรค์ หรือเร็วปันไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต๊า บ่ฮู้โศกเศร้าเคืองกา ติจะนา อันว่าคนตังหลายฝูงนั้นจุ่งแสวงหาไว้กับตั๋วกับต๋น ยังทรัพย์มงคลอันผาเสริฐ คืออริยทรัพย์เลิศเจ็ดประก๋าน เป๋นทรัพย์เจียงคานกุณมาก ปาป๊นจากอนาถา ดังจักพรรณนากล่าวจี๊หื้อแจ้งถี่ยาวไปบัดนี้แลนา อันตี้นึ่งนั้น สัทธา ธะนัง อันว่าทรัพย์เจียงคานบทเก๊า อันตี้พระพุทธเจ้ายอดจินมาน ต้านได้เตสนาสอนบอกไว้ คือหากมาได้ศรัทธา ธะนัง มีใจ๋ใฝ ฝักใฝ่เอื้อวางใจ๋เจื้อบ่สงสัย ในคุณรัตนตรัยเลิศแล้ว คือคุณแก้วสามประก๋าน ว่าพระจินมารปิ่นเกล้า คือพระพุทธเจ้ายอดศาสดา พระผู้มีพระญาณแจ้งจอด ตรัสฮู้รอดจุประก๋าน บ่มีอาจ๋ารย์กล่าวจี้ พระตรัสฮู้แจ้งทีเดียวดาย กิเลสหลายน้อยใหญ่ พระก็ดับได้หายสูญ พระเป๋นขุนนำโลก หื้อป๊นโศกเคืองกา มีคุณนาล้ำมอก เตสน์เตสนาบอกแก่คนหญิงจาย หื้อได้หายมืดบอด ฮู้แจ้งสอดหันใส คนผู้ใดเจื้อมั่นบ่ไหวหวั่นเฟือนคอน ใจ๋บ่ถอนละละภาค แม้นตุ๊กข์ลำบากปานใด ก็มีใจ๋มั่นเตี้ยง บ่บิดเบี่ยงลาหนี ปฏิบัติดีบ่ผ่อนเหมือนแต่ก่อนเดิมมา จื้อว่ามีศรัทธาผ่องแผ้ว ในต๋นแก้วยอดจินมาร แถมประก๋านนึ่งนั้น จุ่งจ๋ำจื้อไว้เป๋นตรา ผู้มีศรัทธาเจื้อมั่นว่าบุญและบาปนั้น ตวยเฮาเป๋นดั่งเงาบ่พราก หนีละจากตั๋วต๋น จื้อว่าคนหนุ่มเฒ่า เสวยวิบากเก่าของใผของมัน บาปบุญตันตอบสาย จิ่งได้ร้ายและดี คนผู้เคืองขีกั๋นอยาก ตุ๊กข์ลำบากตกผาน ย้อนเมินนานจาติก่อน มันได้หย่อนตางบุญ เต้าสร้างบาปหนุนติดต่อ นักปาน นักบาปนักปานป้อถมหนา มันเกิดมาจาตินี้ จึงตุ๊กข์ลำตี้เหลือใจ๋ คนผู้ใดมั่งเต้าบ่ฮู้หม่นเศร้าหมองขี สำราญดีบ่ผ่อน ย้อนบุญจาติก่อนตวยตัน คนอันนั้นมวลมาก กรรมย่อมลากปาไป บ่มีใผจักอาจตัดกรรมหื้อขาดเสียต๋น คนสร้างอกุศลถ้อยไร้ ย่อมเอาไม้เคืองขี คนตี้สร้างกรรมดีต่างๆ บุญก็บ่ห่างหนีไก๋ ย่อมเป๋นปัจจัยส่งยู้ หื้อได้อยู่สุขเจยบาน สุขสำราญจื้นจ้อย บ่ตกต่ำต้อยอนาถา ผู้มีศรัทธามั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว นักปราชญ์ไขกล่าวจี้ ว่าแม่นตี้ศรัทธาทะนังจาแลนา ลางคนนั้นหนา มีศรัทธาบ่มั่นเตี้ยง ฮู้ไหวหวั่นถอยหน ยามทารุณร้อนไหม้ หรือตุ๊กข์น้อยใหญ่มีมา บ่พิจารณาสันที หื้อแม่นตี้ต๋ามธรรม บ่กึ๊ดเถิงกรรมถ้อยไร้ อันต๋นได้สร้างไว้เดิมอ่อน ลวดมีศรัทธาคอนตกถ้อย มีหน้าม้อยจ๋างใจ๋ ลวดหนีไก๋แบบเบา หนีจากพระพุทธเจ้ายอดมุนี ก็ไปอัญจุลีขับไว้ ยังต้นไม้ดอยผา ไหว้ยักขาพายเพศ ว่าเป๋นผู้วิเศษตรงกูล อาจจักกำหนุนหื้อได้ป๊นร้อนไหม้เคืองกา ลางคนนั้นหนามืดบอด บ่ฮู้ตางรอดอุบาย ฟังคนตังหลายต้านกล่าวหื้อฮู้ข่าวขียา ว่ามีผู้ตรงเตจาวิเศษ จบแจ้งเปตตรงญาณ แม้นอยู่สถานแห่งห้องประเทศต้องแดนใด ก็มีใจ๋ลิ่งลู่แล่นไปสู่เร็วปานอภิวันขับไว ยกขึ้นไว้เป๋นครู ยกขึ้นไว้เป๋นครู หนีจากพระสัพพัญญูยอดซอย ไปเป่าหิ่งห้อยแตนไฟ คนมีศรัทธาไหวดังนี้ ต้านกล่าวจี๊ไขจ๋า ว่าบ่ใจ้ศรัทธาแต๊ บ่ใจ้ศรัทธาผาเสริฐ บ่ใจ้อริยทรัพย์เลิศ ศรัทธาทะนังจาแลนา บทถัดไปนั้นเล่า ศีลทะนัง อันว่าอริยทรัพย์อันผาเสริฐ คุณล้ำเลิศนำหน้า บทถัดมานั้นคือหากมาได้ศีลดวงดี อันเจียงจินใสบ่จ๊า บ่ว่าเป๋นศีลห้าประก๋าน หรือศีลเจียงคานตังแปด ศีล 10 แขวดกุณหลาย ศีล 227 หมายสุดยอด ผู้บ่ละตอดยังศีลได้อาจิณคำเจ้า บ่หื้อศีลหม่นเศร้ามัวดำ ย่อมมีอานิสงส์นำมากกว้าง บ่อาจอ้างสังขยา ยามมรณากล้าพรากต๋ายละจากเมืองคน ย่อมเอาตั๋วเอาต๋นหลีกเว้นหลบจากเส้นอบาย ได้ผันผายไปเกิดในตี้ผาเสริฐเมืองสวงสวรรค์ เหตุนั้นพระจอมธรรมปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญูต๋น เป๋นครูนำหมู่ปาสัตว์เข้าสู่เนรปาน จึงว่าศีลเจียงคานบ่เศร้า เป๋นทรัพย์แห่งเจ้าอริยะจะแลนา บทถัดไปนั้นไส้คือหากมาได้หิริทะนัง อริยทรัพย์ถัดไปนั้นคือหากมาได้หิริธรรมแลนา หิริธรรมนั้นเล่าเป๋นกำเก๊าบาลีอธิบายจี๊บอก หากแปลออกเป๋นไทยคือมีใจ๋หดย่อ เผิดละอายต่อบาปปาปกรรม บ่กระตำกรรมอันเป๋นบาป กรรมอันบ่สุภาพปามัว บ่เอาตั๋วเอาต๋นไปห้อยกับบาปใหญ่น้อยตังหลาย บ่ใจ้ละอาย บ่ใจ้ละอายเผิดนาต่อคนโลกล้าจายญิง เต้าคะนิงสั้นส่องแม่นต๋ามจ้องกองธรรม บ่กระตำกรรมหยาบ ย้อนละอายต่อบาปแต๊ดีหลี แม้นบ่มีคนฮู้ บ่มีผู้จักหันใจ๋ ก็บ่ผันจ่องหอย เปื้อจักเยียะกรรมจ๊าถ้อยใดๆ ต้านจึงไขกล่าวแก้ ว่าเป๋นอหิริเตี้ยงแต๊ต๋ามกองธรรมจ๊าแลนา บทถัดไปนั้นไส้คือหากมาได้โอตตัปปะทะนัง อริยทรัพย์ถัดไปนั้นคือหากมาได้โอตตัปปะธรรม คือหากมากั๋วต่อกรรมหึกหยาบ อันจักเป๋นบาปติดต๋ามต๋น กั๋วต่ออกุศลวิบากอันจักมาลากปาไป บ่ใจ้กั๋วนายคนใดแลไก๋แลไกล จักฮู้ใคว่เล็งหัน เยียวเขามันต้านกล่าวลือ เยียวเขามันต้านกล่าวลือเล่าเศร้า ติฉินนินทา บ่ใจ้กั๋วต่ออาชญาโต้ษใหญ่อันจักมาตกใส่เถิงตั๋ว ผู้มีต่อจุอัน เป๋นแก่นว่าอันนี้แลแม่น โอตตัปปะทานัง จะแลนา เหมือนดังคนลางคนนั้นเล่า ยามอยู่เป่าเดียวดาย คนญิงจายน้อยใหญ่ บ่ปาลาหยาบจ๊า เยียะกรรมบาปกล้าได้จุประก๋าน ยามลูกหลานอยู่ไก๋ หรือคนน้อยใหญ่เล็งหัน แกล้งตัดบั้นกรรมหยาบ บ่กระตำบาปเป๋นไข้ จักกล่าวถ้อยติฉินนินทา กั๋วอาชญาต๊าวไท้ จักตกใส่ในตั๋ว ผู้มีความกั๋วดังอี้ บ่แม่นตี้โอตตัปปะทานัง โอ พาหุสัจจะทานัง อริยทรัพย์ถัดไปแถมเล่า นักปราชญ์เจ้าผู้มีผญาปัญญา ได้ไขจ๋าบอกไว้ คือหากมาได้ ได้เล่าเฮียนมามากหนำหนา ฟังเฮียนมาจบจ่อ ตางโลกรอดและตางธรรม ฟังแล้วจ๋ำจื้อไว้ บ่หื้อได้ลืมหาย ฟังธรรมหลายล้ำยิ่ง เฮียนจุสิ่งสรรพสิบปา เอาเป๋นมรรคกาตางไต่ เอาเป๋นไม้ไต้ส่องตางต๋น ย่อมเป๋นมงกุลอันผะเสริฐ หื้อเป๋นดังเดิมอ่อน จากเรือนนอนตี้อยู่ เข้ามาสู่วัดวาอาราม เป๋งใจ๋งามอ่อนก้อม ยอมือนบน้อมฟังธรรม อันเป๋นต๋าร้อน บ่มีเปือกปี้ซ้อน ซ่อนมา หรือฟังจาดกนานาก่อนเก่า เล่าจาติพระเจ้ายอดมุนี กำสอนมีซ่อนๆ แฝงอยู่บ่อนภายใน คนผู้ใดองอาจจบฉลาด โดยผญาปัญญา ฟังแล้วพิจารณาแกะไก้ เลือกเซาะไซ้เอาแก่นเอาสาร เอาเป๋นอาจ๋ารย์ตั๋วเก่า หรือไปเล่าไขจ๋าหื้อคนนานาน้อยใหญ่ ได้ฮู้แจ้งไขว้ต๋ามธรรม ย่อมเป๋นบุญนำหลายหลาก ปาป๊นจากอบาย อันนึ่งศิลปะหลายภายนอก อันต้านบอกสอนไข ก็ใส่กับต๋น ย่อมเป๋นสิริมงคลกุณใหญ่ ปาป๊นได้ ปาป๊นจากความยากไร้อนาถา ฮู้ศิลปะศิลปาหลายหลาก ฟังธรรมมามากจบ ประเสริฐผลจาแลนา อริยทรัพย์ อริยทรัพย์ถัดไปนั้น คือหากมาได้จาคะ อันว่าจาคะนั้นจ๋ำแนกไว้เป๋นสอง เข้าของภายนอกยกยื่นออกเป๋นตาน คือโภชนะอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบเครื่องใจ๊ แก่คนชราแก่เฒ่า ถวายแก่สังฆ เจ้า ภิกขุเณรตังสามเณรน้อยใหญ่ ด้วยใจ๋ศรัทธาจิ่นจ้อยจมบาน หรือบริจาคสร้างสะพานข้ามน้ำ ก๋านโฮงเฮียนพร่ำหนตาง สร้างตังปางยังจอด หื้อคนหิวหอดสำราญ ตลอดเถิงสละสร้างวิหารพระธาตุ สร้างศาลาบาทกรรมจิต ภายนอกแต๊ดีหลี อานิสงส์มีบ่น้อย จักติดจ่องห้อยเฮาไป ส่วนจาคะภายในนั้นเล่า นักปราชญ์เจ้าไขปันว่าคนสามัญโลกใต้ บ่ว่าน้อยใหญ่ญิงจาย ย่อมมีกิเลสหลายค้างข้องอยู่ในแห่งห้องหัวใจ๋ เป๋นดั่งไฟก๋องใหญ่ วู่เอาไหม้วัน คือโลภะหลายล้ำตี้ มักตะหนี่นะ นำโกธากำคิ้วโขด บ่กึ๊ดเถิง ก้อยวางตำสวะป่อย ยังกิเลสตั๋วถ่อยในต๋น ฮู้แจ้งไขว่ตังกองธรรม ฮู้ตังดำมืดเศร้า อันจักปาเข้าอบาย ฮู้ตังขงขวายเลี้ยงต๊อง ฮู้ตังขึ้นสู่ห้องโขงสวรรค์ ฮู้ตางผายผันไปรอดเวียงแก้วยอดเนรปาน ฮู้จำนาญดังนี้ ต้านกล่าวจื้อว่าเป๋นคนมีปัญญา ทะนังเจริญนา ส่วนเข้าของเงินดีงามใดก็นำมาไว้นำนา กะนะนาล้านโกฏย่อมมีโต้ษมาปาน คือโจ๋รใจ๋หาญกล้าหยาบมาค่ำราบจิงไป หรือเกิดไฟวู่ไหม้หมดเสี้ยงไขว่กับต๋น ยามรณากาพรากเข้าของหากเสียจุม ลูกหลานลุมยื้อแย่งลู่จิงแบ่งเอาไป พ่องก็ผิดใจ๋ได้น้อย ลวดเกิดเป๋นคดีความ ติดคิดลุกลามเกี่ยวข้อง ติดลุกลามเกี่ยวข้อง เถิงแห่งห้องโรงศาล หาคนชำนาญมาแก้ ยื่นปั๋นแก่ทนาย ปางสุดปางซ้อยนั้นไส้ทนาย ก็ได้อาจารย์บ่น้อยห้อยตวยไป ลวดอาลัยเป๋นผีเป๋นเปรตเข้าสู่เขตอบาย เป๋นตุ๊กข์หลายเอาไม้ เหตุบ่ฮู้จักใจ๊เงินคำ ส่วนมีหนำหรือน้อย อดใจ๋ถ้อยกระตำบุญ อดใจ๋ก้อยกระตำบุญ ย่อมเป๋นกุณอันผาเสริฐมาบังเกิดกับตั๋วติดต๋น เป๋นมงคลติดต่อ เป๋นเข้า ห่ออาหาร ยามดับสังขารกระพา ต๋ายละจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดแลนา ส่วนคนใดนั้นเล่า มีอริยทรัพย์เจ็ดประก๋าน แม้นเป๋นคนตุ๊กข์ผานกั๋นอยาก ตุ๊กข์ลำบากอนาถา พระพุทธาตี้ไหว้เตศน์คนได้ปางเป่า เป๋นคนมั่งเต้าแต๊ดีหลี ต๋ามดังพระพุทธบาลีโอวาท พระได้สวดเป๋นคาถาว่า ยัสสะ เอตา ธนา อัตถิ ปุริสัสสะ เป๋นต้น อันว่าอริยสัจเต้าเหลือหลาย บ่ว่าญิงจายน้อยใหญ่ ได้หอมยับไว้กับตั๋วกับต๋น พระทศพลยอดซอย ว่าบ่ใจ้คนจ๊าถ่อยแต๊ดีหลี เป๋นคนมั่งมีแต๊เต้า จีวิตบ่เป่าเสียสูญ คนหนุ่มเฒ่าญิงจาย จุ่งปากั๋นรีบขงขวายเซาะไซ้หามาไว้กับต๋น ยังทรัพย์มงคลผาเสริฐ คืออริยทรัพย์เลิศเจ็ดประก๋าน ตังนั้นโสดบ่มีโต้ษมาหนุน มีแต่คุณมาก หื้อสวดมาป้องมาปานเตียน สุขเสถียรเตี้ยงเต้า ตกค่ำเจ๊าคืนวัน ยามดับขันธ์ต๋ายกระพาก ต๋ายละจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิด ในตี้ประเสริฐเจยบานจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังอริยทรัพย์เจ็ดประก๋าน สัสดี ทรัพย์วิเศษ ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ว่า ทรัพย์หมายถึงสิ่งของ อริยทรัพย์แปลว่าประเสริฐ คือทรัพย์ภายใน ทรัพย์สินเงินทองตี้เฮามีอยู่ ตลอดเถิงตี้ไฮ่ตี้นา ตี้อยู่ตี้กิ๋น ทรัพย์สินเงินทอง นี่เปิ้นฮ้องว่าทรัพย์ภายนอก กิ๋นกิ๋น ใจ๊ใจ๊ จ่ายจ่ายกั๋นเมื่อยังมีชีวิตอยู่เท่านั้น นะ ตี้มีเฮามีชีวิตอยู่ เฮาก็ใจ๊หมู่เนี้ย แต่ก็จ๋ำเป๋นชอบโดยสัมมาอาชีวะ หามาโดยบ่ได้เบียดเบียนใผ ปออยู่ปอกิ๋น นี่ อันนี้เปิ้นฮ้องว่าทรัพย์ภายนอก แต่จะทำหื้อเฮาไป จะติดต๋ามเฮาไปในภพหน้าจาติหน้าบ่ได้ แม้แต่สตางค์แดงเดียว เถิงจะเอายัดใส่ไปในปากก็ได้ อันนั้นเป๋นสิ่งตี้บ่สามารถตี้จะนำไปได้ เป๋นปริศนาธรรม เถิงจะอมไว้ก็ต๋าม เฮาลองไปค้อยดูในขณะตี้เฮาเก็บดูก ก็ยังมีหั้นเหมือนเดิม นี่จี้หื้อหันว่าขนาดอมไว้นะ ยังไปบ่ได้ สิ่งตี้เฮาจะต้องหามาไว้ เพื่อจะนำเฮาไปสู่ภพภูมิตี้ดีตี้งามในอนาคต คืออริยทรัพย์เจ็ดประก๋าน ข้อตี้นึ่งเปิ้นว่าศรัทธา มีศรัทธาความเจื้อ เจื้อว่ากรรมมีจริง เจื้อว่าทำบุญได้บุญ ทำบาปได้บาป เจื้อว่าพระพุทธเจ้ามีจริง เป๋นไปต๋ามเหตุต๋ามผล ต๋ามปัจจัย นี่ศรัทธา มีความเจื้อ มีความเจื้อ ความเจื้อมีอยู่สองประเภท เจื้อประกอบไปด้วยปัญญา เจื้อว่าทำดีจริง เจื้ออันเนี้ย นี่เปิ้นฮ้องว่าหลักความจริง แต่บางคนมีศรัทธาเหมือนกั๋น เจื้อในสิ่งตี้บ่มีเหตุมาผล ไปไหว้จอมปลวก ไปไหว้ต้นไม้ ไปไหว้ต้นกล้วย ไปไหว้ต้นบ่าป๊าว ไปไหว้ในสิ่งตี้บ่ควรไหว้ นอกเหนือจากกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า แต่นั้นศรัทธาตี้มีเหตุมีผลนั้นก็คือมีความเจื้อ ตั้งอกตั้งใจ๋ เลื่อมใสในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ตั้งใจ๋ประศึกษา ตั้งใจ๋มีความเจื้อมั่นในกำสั่งกำสอน แล้วน้อมนำมาประพฤติปฏิบัติ ก็กล่าวโดยย่อศรัทธาความเจื้อ ประก๋านตี้สอง ศีล แปลว่ารักษากายวาจ๋า กายวาจ๋า รักษากายวาจ๋า รักษากายก็บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่เอาสิ่งต่างๆ เข้ามาสู่ร่างกาย บ่เสพ บ่ดื่ม ในสิ่งตี้บ่ดีบ่งามตี้จะมาทำลายร่างกาย นี่เปิ้นฮ้องว่าศีลห้า ข้อตี้หนึ่ง ข้อตี้สอง ข้อตี้สาม ข้อตี้ห้า ส่วนข้อตี้สี่ รักษาวาจ๋า เหนือไปอู้กำใต้ บ่เล่าขวัญ เล่าหน้าจ๋าขวัญ บ่พูดเท็จ บ่จุ บ่หลอก บ่ลวงใผ บ่อู้เพ้อเจ้อ บ่ด่า บ่แจ้ง บ่ด่า บ่แจ้ง บ่อู้กำหยาบกำคาย นี่แหละ ขอรักษาศีลไว้ อู้แต่สิ่งตี้เป๋นสิริมงคล อันนี้เปิ้นฮ้องว่าก๋านรักษาวาจ๋า รักษากาย ถือว่ารักษาขึ้นมาแหมสองสามข้อ ตี้เฮาต้องไปประพฤติปฏิบัติตี้วัด เพื่อหื้อเกิดความสะดวกสบาย เพื่อหื้อเกิดความสงบจิตสงบใจ๋ หิริ ความละอายต่อบาป หิริ ความละอาย นะ ข้อตี้สาม อริยทรัพย์ ความละอายต่อบาป จะทำอะหยังอาย อายบาป อายกรรม ตี้จะมาต๋ามสนอง มาตี้จะมา บ่ใจ้ว่าอายต่อคนข้างเคียง อายต่อบาป หิริ ละอายต่อบาป ประก๋านตี้สี่ โอตตัปปะ โอตตัปปะ ความเกรงกั๋ว จะทำอะหยังกั๋วมันมาตอบสนอง จะฆ่าสัตว์กั๋วเปิ้นจะมาฆ่าเฮา เฮาจะไปลักของเปิ้นกั๋วเปิ้นจะมาลักของเฮา เฮาจะไปผิดลูกผิดเมียคนอื่นกั๋วเปิ้นมาผิดลูกผิดเมียเฮา เฮาจะไปติฉินนินทาคนอื่นกั๋วเปิ้นจะมาติฉินนินทาเฮา อย่างเนี้ย เปิ้นฮ้องว่ากั๋วต่อบาปต่อกรรมตี้จะมาต๋ามสนอง บ่ใจ้ว่า เออ เฮาจะทำ เฮาจะฆ่าสัตว์ กั๋วไอ้แก้วมาหัน กั๋วไอ้คำมาหัน อย่างนี้ กั๋วเปิ้นจะมาหัน จึงกั๋วต่อบาปต่อกรรมตี้จะมาต๋ามสนอง เลยบ่กล้าทำ อย่างนี้เปิ้นฮ้องว่าโอตตัปปะ หิริและโอตตัปปะ ประก๋านตี้ห้า พาหุสัจจะ ก๋านได้ศึกษาทั้งตางโลกตางธรรม ตั้งแต่ศึกษามามาก เปิ้นถามหยังฮู้หมด ได้ศึกษา ได้มีนักก็แล้วกั๋น เตสนาธรรมตี้ไหนก็ฟัง เพื่อเกิดความฮู้ความเข้าใจ๋ในสาระกำสอนของพระสัมมาสัมพุทธเจ้า ฮู้ทุกสิ่งทุกอย่าง เพื่อเอามาประดับจิตประดับใจ๋ จาคะ ความเสียสละ ก๋านเสียสละนั้นมีอยู่สองตาง สละทั้งตางโลกและตางธรรม นี่เปิ้นว่า ในธรรมเปิ้นบอกไว้ สละในตางโลก เช่น ก๋านสละทรัพย์สิ่งของตี้เฮามีอยู่ แบ่งปันหื้อกับคนตุ๊กข์คนยาก บริจาค ตี้พัก ศาลาตี้พัก สร้างโรงพยาบาล นะ ปอตี้จะทำได้นะ สร้างวัดวาอาราม ถาวรวัตถุ บริจาคตานแก่พระภิกษุสามเณร เนี่ย เปิ้นฮ้องว่าสละทรัพย์ เสียสละทรัพย์ของตน เพื่อเป็นประโยชน์แก่สังคม แก่คนอื่น แก่สาธารณะ ทางใจ๋ เสียสละกิเลส ความโลภ จะไปหื้อมันป่อย มันโลภนักลงไป ความโลภนักก็ทำหื้อเฮากึก ความจริงมันมีเหมือนกั๋น พวกศรัทธาญาติโยมตังหลาย แต่จะหื้อมันเกินล้ำ ขอโต้ษ จะหื้อมันเกินขอบเขต ความโลภนัก โลภทำหื้อเฮาเกิดเป๋นขโมยขโจร ก๊าของเถื่อน ของผิดกฎหมายเนี่ย เป๋นของความโลภ อยากมั่ง อยากมีนักเกินไป อยากจะทำอย่างใด ความโลภ ความลุ่ง ความหลง ก็ขอหื้อมันเบาบาง ปอหื้อปอดี ปล่อยวางพ่อง เฮาปอหา ทุกคนก็อยากได้เหมือนกั๋น อยากได้ก็ขอหื้อมันอยากได้ในตางตี้ดีตี้งาม อย่าไปเกินขอบเขต อย่าหื้อมันผิดศีลธรรม อย่าหื้อมันผิดต่อกฎหมายบ้านเมือง นี่ก๋านหากิ๋น ก๋านตี้จะได้ทรัพย์มา ประก๋านตี้สอง อย่าไปหยังผิดหูผิดต๋า จะไประงับโขดไปเคียด ระงับ ปล่อยวาง อย่าไปใจ๊อารมณ์ อย่าไปใจ๊อารมณ์นักล้ำไป ได้ยินอะหยังเปิ้นเล่าขวัญกั๋น เปิ้นได้ เปิ้นมาบอกมากล่าวว่า อันนั้นคนนั้นว่าหื้อมึง คนว่าหื้อกู ทำเหมือนบ่ฮู้ ทำเหมือนบ่ได้ยิน ถ้าเฮาบ่ถือสาหาโต้ษ ความโต้ษตังหลายมันก็ตกคนตี้อู้นั่นน่ะ คนตี้ว่า เมื่อเฮาได้ยินว่า เขามาเล่าขวัญมึงนะ เออ ก็แล้วไป ข้าบ่ฮู้เรื่อง ข้าบ่สนใจ๋ สุดแล้วแต่ แต่ขอหื้อเฮาทำคุณงามความดีไว้ก็แล้วกั๋น เขาจะเล่าไปอย่างใดก็สุดแล้วแต่เขา เขามีปากเขาจะว่าอย่างใดก็สุดแล้วแต่ สละ จาคะ สละความโขดความเคียด นี่แสดงว่า ท่านมีจาคะ ความลุ่งความหลง จะไปหูเบา จะไปปล่อย แล้วก็ปล่อยเจื้อเขาเต้านั้น นี่อย่าไปหลงในสิ่งตี้บ่ดีบ่งาม ตี้เปิ้นมาอู้มาจ๋า เปิ้นมาจุมาหลอก จะไปเจื้อง่าย อันนี้ความลุ่มหลงมันอาจจะเกิดขึ้นได้ ปล่อยวาง ใจ๊สติปัญญา นี่เปิ้นฮ้องว่า จาคะ สละความโลภ สละความโขด สละความลุ่มหลง นี่เป๋นก๋านสละกิเลสหื้อเบาบาง ญาติโยมตังหลาย ทุกสิ่งทุกอย่างจะไปจะหื้อมันเหมือนอกเหมือนใจ๋ มันเป๋นไปบ่ได้ เออ จะหื้อมันเหมือนอก โอ้ ข้าเมื่อก่อนจะอี้ล้ำเหลือเน่อ ปะโถ บ่าเดี่ยวนี้ยัง จะไปใจ๊ มันก็ไปต๋ามสมัย ก็ไปต๋ามสมัยของมัน ปล่อยไปต๋ามเรื่องต๋ามราว ปล่อยวาง นี่เปิ้นฮ้องว่าจาคะ เสียสละกิเลส ความโลภ ความโกรธ ปัญญา ต้องมีปัญญาความรอบรู้ทั้งทางโลกและทางธรรม ทางโลกคือก๋านทำมาหากิ๋น ทำไร่ทำนา เป๋นเกษตรกรรมอย่างใด ถึงจะทำหื้อเกิดมรรค ถึงจะเกิดเป๋นผล ตี้ผลดีผลงาม ตี้เฮาได้ปลูกได้ฝังไป ก็ต้องศึกษา ก๋านปลูกก๋านฝัง ก๋านทำมาหากิ๋น เป๋นไปต๋ามสัมมาอาชีพ หื้อมันถูกต๋ามหลักต๋ามศีลธรรม ต๋ามกฎหมายบ้านเมือง ต้องศึกษาหาความฮู้ ทั้งจะมีความ จะมีใบปริญญากี่ใบก็ต๋าม แต่ต้องมีความฮู้ทางธรรมตวย อย่างตี้เฮาได้ยินข่าว ได้ยินข่าว คนมีความฮู้ ใจ๊ความฮู้ของตนไปหลอกไปลวงคนนั้นคนนี้ หื้อเปิ้นได้เสียทรัพย์ เสียเงิน เสียข้าว เสียของ เสียเงิน เสียทอง เพราะใจ๊ความฮู้ทางโลกมาหลอกมาลวง แต่บ่มีคุณธรรม ดังนั้นต้องฮู้ทางธรรม ต้องศึกษาทั้งโลกและทางธรรม อย่างป้อออกศรัทธาญาติโยมฟังน้ำฟังธรรมตึงวันนี้ ก็ถือว่าได้ศึกษาหาความฮู้ ความฮู้จะเกิดขึ้นได้ เกิดจากก๋านฟัง ปิ้นฮ้องว่าสุตามยปัญญา ความกึ๊ดของตนเองเนี่ยก็เกิดมาจากใจ๊สมองของตนเอง ก่อนเปิ้นฮ้องว่าเกิดปัญญา จิตตามยปัญญาเกิดจากก๋านฟัง สุตามยปัญญาเกิดจากความฟัง จิตตามยปัญญาเกิดจากความกึ๊ด ภาวนามยปัญญาเกิดมาจากก๋านฝึกฝนจิตใจ๋ หื้อเกิดความฮู้ความเข้าใจ๋ในก๋องสังขาร ในอนิจจังทุกขัง ความฟัง โดยก๋านกึ๊ด โดยก๋านสะสม ไปผ่อไปกอยเปิ้น อย่างตี้ตางราชก๋านน่ะ หรือนักเรียน ไปดูงานตี้นั่นตี้นี่ นี่เปิ้นฮ้องว่าเก็บสะสมมา คือมาปรับปรุงแก้ไข หื้อผลงานของตนหื้อดีขึ้น หื้อเกิดความฮู้นักขึ้น ปัญญา นี่เปิ้นฮ้องว่าปัญญา ต้องฮู้ตางตางไป ก๋านฟังวิทยุจากพระคุณเจ้า จากพระครูบาอาจ๋ารย์ ตังฆราวาส ตังพระภิกษุสามเณร ตี้เปิ้นถ่ายทอดมาหื้อ เฮาก็ตั้งอกตั้งใจ๋ฟัง ฟังแล้วบ่ใจ้ฟังบ่ดายนะ ฟังแล้ว อันใดเป๋นสาระ อันใดเป๋นข้อตี้จะนำ จะทำหื้อเฮาเนี่ยเจริญรุ่งเรือง จะทำหื้อก๋านประกอบสัมมาอาชีพของเฮาเนี่ย สู่จุดหมายปลายทางในทางตี้ถูกต้อง ก๋านดำเนินชีวิตของเฮาจะราบรื่น ต่อไปเฮาจะต้องทำอย่างใดถึงจะถึงจุดหมายปลายทางตี้ดีตี้งาม ของพระสัมมาสัมพุทธเจ้ามาน้อมนำมาประพฤติปฏิบัติ จะนำเฮาไปสู่ภพภูมิตี้ดีตี้งาม ในภพต่อๆ ไป จาติต่อๆ ไป ทรัพย์เหล่านี้จะส่งเฮาไปถึงสวรรค์จั๊นฟ้า แต่ถ้าเฮามีทรัพย์เฉพาะทรัพย์ภายนอก จะส่งเฮาถึงสุสานป่าจ๊า ส่งเฮาถึงโรงพยาบาลเท่านั้น แต่อริยทรัพย์ส่งเฮาถึงสวรรค์จั๊นฟ้า ขอพระออกศรัทธา จึงจะทำหื้อท่านสำเร็จดังความมุ่งมาดปรารถนา ต๋ามในทรัพย์วิเศษตี้อาตมาได้สรุปใจ๋ความโดยย่อๆ อาจจะขาดตกบกพร่องไปก็ต้องขออภัยตวย ก็ขอปอออกศรัทธาญาติโยมตังหลายได้นำไปประพฤติปฏิบัติ เพื่อจะได้มีความสุขทั้งภพนี้และภพหน้าต่อไป ก็ขอจบลงเพียงแค่นี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 เนาะ 2898992 จะได้สักสายสองสายกา หรือบ่มีก็จะขอยุติในก๋านบรรยาย ในเปิ้นฮ้องว่า รายก๋านมรดกธรรมกำเมืองในค่ำคืนนี้ ดังนั้นก็ขอบอกศรัทธาญาติโยมตังหลาย ถ้าได้ยินได้ฟังนี้ 0812898992 ครับ ครับท่าน โอ้ โทรมาจากเวียงป่าเป้า พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าเนาะ ชัดเจนแล้วก็มีตี้สะดุดหายไปสัก สะดุด สี่ห้าวิอย่างนี้ก็มีอยู่ อ๋อ นิดๆ หน่อยๆ เนาะ ครับ อ๋อ ถือว่าเป๋นธรรม แล้วก็เปิดเพลงก็ เลือกเพลงก็ คนเดียวก็ออกมาอยู่ ผู้ใหญ่ เป๋นหยังเนาะ ถือว่าเป๋นธรรมดา ครับ เนาะ เป๋นหยัง ยังฟังได้อยู่ เออ ได้อยู่ ก็ขอ อย่าไปเครียดเน่อ ระงับ สละความโขดความเครียดตวยเน่อ อารมณ์ น้องว่าเสียสละทาง ครับ เสียสละกิเลส เจริญปอนเน่อ ป้อบุญธรรมเน่อ ครับ บุญรักษา ไหว้สาครับ บุญสุข เจริญปอน เจ้า ไหว้สาเจ้า แล้วก็ครู นี่หลวงสายฝนเนาะ เจ้า ฟังชัดเจน ดับไปสองกำ สองเตี้ย โอ้ ดับไปหน่อยเนาะ อ๋อ เจ้า เน็ตหมุนวุ่นๆ นี่ไง โอ้ บุญฮักษาเน่อ แม่หลวงสายฝนเน่อ ตี้แจ้งผล แจ้งผลก๋านฮับฟัง เจ้า สาธุเจ้า โอ้ แม่สุแก้วเนาะ ใจ้ ฮะ แม่น้อมก่ะ แม่น้อม แม่น้อมต้าจ๋าง เจ้า แม่น้อมต้าจ๋าง บุญฮักษาเน่อแม่น้อมเน่อ เจ้า ชัดเจนดีเจ้า เอาวันนี้ม่วนดี เออ บุญฮักษา เวลาหมดแล้วเฮ้ย เจ้า ขอนำรายก๋านนี้จากไปก่อนเน่อ ก้อยติดต๋ามฮับฟังในโอกาสต่อไป ขอทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง